집 주변 불쾌한 소리, 가해자 할머니를 찾으세요. 안녕하세요, 여러분. 오늘은 우리 모두가 겪어봤을 법한 아주 특별한 이웃 이야기, 집 주변 불쾌한 소리를 털어놓으려 합니다. 여러분의 건강한 일상에서 그 소리가 제거되지 않고 있다면 가해자를 찾아보는 건 어떨까요? 특히나 우리 관계는 특별해 를 외치며 집착하는 그 가해자 할머니를 말이죠. 깜짝, 소외된 이웃의 집착. 가끔 그런 시간대가 있죠. 이 집에서 뚜두둥 소리와 함께 귀찮고 불쾌한 말들이 쏟아져 나오는 순간, 혹시 그 소리가 우연이 아니라고 생각하시나요? 조직 스토커들이 동원된 것일지도 모릅니다. 속삭임 일상 대화에 끼워 넣기, 비겁하게 차 안에서 하는 허튼 소리, 모두 과연 무슨 불꽃놀이를 준비하는 것일까요? 이들은 단순한 가해자가 아닙니다. 마치 연인처럼 집착하고 그들 스스로의 특수한 관계를 자랑스럽게 여깁니다. 오늘도 뭐 하고 있나? 내가 내 소리를 듣고 싶어서. 라는 그 말이 너무 듣고 싶어 쫓아다니는 모습 그들의 존재가 과연 우리에게 어떤 의미가 있을까요? 불쾌한 소리의 예술. 이 가해자들은 정말 다양한 방식으로 소음을 만들어내는데 쥐가 지나가는 소리마저도 극대화하여 끊임없이 쏟아내곤 합니다. 마치 공사장의 예민한 경유차가 움직이는 듯한 멋진 장비를 사용하면서 낮은 소음 속에서 속삭이기도 하죠. 그들이 그렇게 애쓰는 모습은 얼마나 찌질한지, 그리고 누가 보고 있을까요? 너무 궁금하지 않으세요? 형님 배달시킨 김밥 어디냐? 라는 배달부의 외침 속에서도 가해자들은 훌쩍훌쩍 뛰어오르며 여기야. 나도 있어. 라고 널리 알려주고 싶어 합니다. 마치 식음료 광고처럼 변태 관점을 표현하는 그들의 모습이 너무나 우스꽝스럽지 않나요? 조롱의 연대가 아닐까요? 이제 그들의 습관을 유머로 변환해볼 시간이 왔어요. 우리가 길을 지나칠 때마다 그들이 속삭이는 소리가 점점 강해지면서 우리 관계는 특별해 라는 그들만의 구호가 울려 퍼집니다. 정말 쩌는 관계인 것 같군요. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.